స్వాతంత్ర సమరయోధుడు భారత మాజీ ఉప ప్రధాని బాబు జగ్జీవన్ రామ్ జయంతి సందర్భంగా తెలంగాణ తొలి సీఎం బీఆర్ఎస్ అధినేత కేసీఆర్ నివాళులర్పించారు. బాబు జగ్జీవన్ రామ్ జాతికి అందించిన సేవలను స్మరించుకున్నారు. సామాజిక న్యాయం కోసం వర్ణ వివక్షకు వ్యతిరేకంగా పోరాడాలని తెలిపారు. రక్షణ, వ్యవసాయ, కార్మిక వంటి శాఖలకు కేంద్ర మంత్రిగా కీలక బాధ్యతలను నిర్వర్తించి స్వాతంత్ర్యోద్యమానంతరం స్వయం పాలనలో దేశ ప్రగతి కోసం తన వంతు కృషి చేశారని చెప్పారు. మరోవైపు 10 ఏళ్ల బీఆర్ఎస్ పాలనలో దళిత కులాలకు సామాజిక న్యాయం అమలు దిశగా గొప్ప కృషి సాగిందని కేసీఆర్ అన్నారు. ఉప ముఖ్యమంత్రి వంటి పదవులతో ఎస్సీ కుల నాయకత్వానికి ప్రాధాన్యతనిచ్చిన విషయాన్ని గుర్తు చేశారు. దళితుల సాధికారత కోసం దళిత బంధు వంటి విప్లవాత్మక పథకాన్ని అమలు చేయడంలో బాబు జగ్జీవన్ రామ్ ఆలోచనలో స్ఫూర్తి ఇమిడి ఉందని తెలిపారు. దళిత, బహుజన కులాలకు రాజకీయ, ఆర్థిక తదితర రంగాల్లో సామాజిక న్యాయం దక్కినప్పుడే బాబు జగ్జీవన్ రామ్ కు మనం అందించే ఘన నివాళి అని కేసీఆర్ అన్నారు.